位聽眾，歡迎你人倒轉來檳城福建的節目。這个禮拜，我人欲請我人的老蔣來共阮講幾个故事。真正可能來做王，對成老蔣成菜色。各位聽眾，歡迎日本老姨。大家好。這个禮拜，我誠久無對共阮講幾個故事的日本老姨，逐逐擺暗暝愛睏的，毋是驚亂踩規間厝的人。這禮拜就對來共阮講幾个故事。歡迎日本老姨，按怎那邊有風的，噗噗呢？是咩？啊，噗噗你咪，maybe 你喘氣事。 Maybe 啦嚇，都 OK 哦。 OK OK 啊，了按怎最近按怎好無？啊好，按呢款嚇，咱按呢咯，當今逐逐季你做手換曉。啊，你無肯講啊，暗暝別別講都行幾隻都都小暗了，毋敢開喙。啊，然後，但是我欲問你啦，你你當然到對啊，你就是食一個幾個故事啊，共我人講咧，按呢久無 join 著人啊嘛。係啦，啊啊，欲講一个咯，because 我有啊，啥個朋友遐哦，人 email 我，較久我做個機微微娃娃的 podcast 時吼，我講 about 彼個紙的紅罐仔啊，所以有咧啊，我有个朋友遐，人講講人袂無咩聽廣府話遐，伊直叫我講去阿祖邊去講福建話啦，我人毋曉咩曉聽廣府話，伊講呢話，所以我講我就欲問阿祖 permission 頭先咧，阿講阿祖講 OK，我嘛使講出來用福建予人聽物事咯，按呢款的故事，有咋嚇？會使講？會使會使會使。我當時候我你你是講講我會記講你你看到你，做啊你是佇佗落位哈？日本。哦，日本冇呢物件啊！我毋我就是講我頭一擺去日本吼，我毋捌看，頭一擺看著彼物件我驚，為啥？所以當今我我過講啊，緊用福建話予人聽啦，還有這个故事啦。你是早幾年前的故事來啊啦，佢就伊伊我去去 shopping，我放工了走去 shopping 了，差不多5點幾啊，日頭落山了，為啥 summer 的點聲，為啥？了了我嘛是對，了你知5點幾哈，伊我行彼個 main road 若誠 jam 有只，了我莫行 main road，我行彼个港的路段有只，彼个日的時候，了就差不多，你知日頭落山，彼个彼个彼个差不多 orange orange colour 按呢款爾嘛對吼，伊也無暗，伊也無伊也無光有只，伊啥甘甘按呢款爾有只，了彼個港的路吼，伊伊是嗯一邊是港了。咧伊路鋪去面頂按呢款的，就咧無物車過的啦。了，敢若啥一頂車會行，一頂車會去按呢款的會會會路爾，你知？嗯嗯嗯。哈，了我嘛換車咯，我嘛換換換換了看面前啊，無，because 敢若我一頂車爾啦嘛，了恬恬敢若仝的路爾，你 understand？了我看一頂羅里過去面前來緊按呢款，你知？你知when 羅里欲來了，伊一路下嘛。所以我就欲踏 brake slow down 我的車了，予伊過先，伊邊仔哈下，予伊過了，我共慢共伊閃過伊邊仔過，就你直直換直直來的點聲時吼，我就看伊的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  driver 呀，感覺無物對路按呢款，你知？了我佇看伊的 driver，伊行我來我特別你知我的車過伊的羅里懸嘛，了我第踏 brake 予伊邊仔過予先啊，我看起彼時，你知我看著是啥物來哦？彼个是人做功德，彼个紅罐仔，你知無？彼个紙的紅罐仔提神啊！共你講，彼查埔伊著穿伊穿烏的無的吼，伊規个面白甲了吼，伊目睭是活的，你知？你伊伊伊看直按呢款啊，我都看，哎喲，我都，because 我的車停，差不多欲停啊，誠慢了，予伊過我邊仔，伊就下賣咯。伊都無看我，伊直直看直按呢款，你知？哎喲，這一擺按呢款的物件，我講，我就我都閣搖頭殼去看佗一兜，有影無是伊來，你知白白伊，如果伊攏著踏 brake，我攏著踏 brake，按呢款白白過彼路下嘛。伊是毋是有可能載了彼個貨？我看袂著伊貨，because 伊羅里後尾伊包起了了嘛。毋知是彼个彼個是，毋知 maybe 有可是載了貨遐，毋是伊來遐。伊來伊一人呢，一人呀，伊都穿伊的衫喲，彼个長衫衫。烏色嘅咋，我看個遮邊，because 我佮伊兩人邊仔佮邊仔呢，我是看起你知我車嘅伊伊羅里懸你知無？我都看到伊伊毛都是烏色，我都看到目睭是活的，你知無？了伊白白停啊，到 few second 按呢款嘛，你你你共我兩人是閃車按呢款啊，我就停予你過咧，伊都慢慢就欲過按呢款，你知？我都看喲，穿烏衫哦，遮。大波啦！我就講我我就講目睭無見痟啥物啊，我就再看起啊。到一道去 confirm，有影是伊來喎。哈比，你講差唔多暗，差唔多欲暗暝啊，5點幾呢？ 5點幾啦，伊無講只暗，伊就係彼個 atmosphere 金色嘅咧，就彼個彼個，就係金金啊，款電視安呢，就，了嗰時哦，了我我就講我目睭無看起到一道，有影是伊來了就，都踏 brake 慢慢閃我邊仔過按呢款啊，了佢我佇想，無了無了無了，這日本人真有有這個提有按呢款會提醒人講呐，無了無了，你一過咧時啊，你知我家己我車會行。會位啊，back 看 back mirror，我去看到佢攞啲，死後尾無羅里的喎。 Yeah，Oh my god！我個聽，我對面我個聽個，我聽到羅里聲呢大聲都知哦。無去羅里，佢啲無去。看我都無車，我就頂你啊！了我就驚了，你知驚了我就較尾夾電話，我較較敲電話家長，你知？我講予家長聽，哦，哎呀，我驚咯，伊講咩事？我看到彼個替身人人做功德燒，彼個一隻公一隻母的啊！我拄著彼個工人哈爾，就伊把你過來邊啊你啊！我講喲，我驚啊！了我講我欲立，我欲對啊！了家長就講我咧，我就喲痟啊，你慢慢看。毋通去看看落去工的位，講伊會伊會路曉浮起按呢，咧一定就是工。if 你看錯過，等等你你閃的是，你規定車會連落工的，就伊啥 cliff 按呢款的，會通去行就。了我講我驚我驚，我講呢，伊講免驚免驚，你電話免免冚你電話，你直直共我講話，你看你慢慢看對伊講按呢款就。了我是別別噗噗跳啦，亂亂講啦，毋知講咩假路話甲伊我都毋知啊，我較十擺出大路我驚。了到尾哈，過了兩三日哦，我嘛是去 online 共雷大寶講話咯，雷老咪。哦，這邊這是最近啊，毋毋是真正久真久以前的事呢。無無無，兩三年前的故事呢。哦。一一一一過了一個了，我過了兩三日前啊，我去 online 共共共雷大寶講話就，咧雷大寶就有話共我講本就，你就講，伊講啊，老爺老爺，欲共你講一項物件咧，伊講我會知啊。看著一項物件咧，伊講 concerning 彼個紙紅公仔，我講你等者哈，我講後生啊，我都看著，我共你講。喲，我講，阮是相似啦，差不多相似啊。啊，欲想欲想我講咧，你就，咧我咪講予聽我的 version 後生咯，就。咧 after that 時，我講哈，當今哈，老咪我講好我的 version，當今你講你 version 予聽，咧伊講伊 version 予聽啫，伊講伊會知就。暗暝時去食 supper 掉時時哦，共伊的伊的伊的朋友樣噶，你人去翕相影就，咧你就啊，毋知個個個只袂袂記得一條路了，伊就用車泊個徛路邊的款，你伊只都徛了家己車面前，伊無你買新車無久曉毋知，你徛車面前是用翕相影伊就，你伊相影出來咧時啊，你知伊車後尾啊，sorry，伊車後尾邊邊哦，又是有一雙紅公仔坐，到底伊的車。毋是伊後尾頂車，毋是伊車，伊徛著去伊車邊仔，伊徛伊徛著翕嘛，所以伊的伊 camera 會會會 angle 會翕著後尾車，攏擺佇 parking 的嘛，你知？你翕佇後尾車的 parking 的車邊，又是一雙一雙條，查埔還是查某的？查埔的，又是查埔的。相，喲，真係相似啊！我倒車橋，哎喲，怎按呢款的故事哦，我問啊，你講伊知啊，𪜶倒車行了啊，𪜶去去去問這師傅就，佢舉來啥應該予師傅看，你知？講是啥物事，你都知，咧伊講啊，彼個師傅共伊講啥物的就，伊講啊，這個紅公仔哈，若是講伊對來伊翕來哈，伊有伊有意思的，因佇遐較濟這個紅公仔哈，伊講是一隻公佮一隻母，伊 never 來 one person 的，你知？if 伊來 one person 咪伊欲揣提提神咯，伊欲揣隻母，你 understand？哎喲，啊！我聽了我驚。伊是講一隻查埔，若是講你看到查埔的，你抓來就是欲揣做伊個伴啦，做這查某。啊，伊欲揣伊伴，因佇伊這這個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 紙紅公仔喲，這個提神喲，彼個師傅講喲，伊逐著欲來一擺一隻公一隻母的，就，伊你看著彼個公，你看著袂母爾，伊欲揣彼隻母，就講按呢款就，了伊會知，也無倒出來，也無去揣揣個師傅去去改去做去。去拜予人按呢款咯。咧我講我慘啦慘啦，我講我到日本我特別曉。我講按怎去揣好食補予伊，我日本無人是行這個紙紅罐仔咧，我講我驚咯，我講呢就。哦，你哦你樣下邊按怎做？樣叫樣怎做？彼个糯米紙樣。我無問甲第八啦啦，伊個師傅也毋知樣去做，啊咪 cancel 做物件予人啊，毋知咧，伊講佢就彼個實應啊，袂使燒咧，特別哦，特別燒客家講呢，伊講特別燒客家，伊講袂使啦，用佇啊，伊伊伊佇紅罐仔，伊無來一箱的，伊特都欲來一對的，伊特都欲伊一隻工伊特都一隻母按呢款的，就伊講無母面啥，伊無好了，伊講，伊吹無。伊講這是人只有家人家己會看著，看伊啊，這是拄好相時看啊，攏個相時看著啊，什麼？啊，你按按呢啱你知，你一個翕使翕著，你我當面看著，我會驚，我會驚呢，你知哦。你看著伊，你講伊目睭成咧成個人伊目睭歪，嗱嗱，你就用彼個咩，彼個烏擦按呢擦伊目睭按呢款啊，你當畫佇目睭前按呢款的，你知？你伊變甲咱是紙白的，你知哦。哦。所以你看到隻明嘅，你隻碗係數來落去，水看起面頂你知，上個樓跤看，看起面頂我車架嘛，我車架伊伊攞你管嘛，所以伊伊嘛著踏 brake，我嘛著踏 brake，白來閃彼條路下嘛。你我看起隻明嘛，免到三四尺，你若共你講你看起按呢款爾嘛。我實講看毋著，我毋敢嘛，看第二道啦，嘛欲 confirm 嘛。伊來時就看佇彼邊了，對，伊來我聽面前的時，咧伊的車靠車邊仔點聲時啊，我看起啊，能夠看起個我 confirm second for confirmation 啊，有影我目睭花是我去想，原來有影看著喎。我計驚呢。你你了了啊，了你有去揣人街係啥物啊？未？日本按怎揣人街？你無個驚呢驚，按呢縮縮去啊！嚇！希望運管咧就運管車貴啊，就無拄著啊，你看啦。我毋敢過過彼條路，for 差不多半年，我毋敢用彼條路，我驚。我毋敢，驚。我為你你聽到是毋是你共阮講講你做工彼邊日本你做工，伊有一阿伯佇成都彼邊是毋是？哈哈，對對，我做工的所在嘅嚇，阿伯成都的。你我問你細漢的時你看著喲？啊，我較濟我會 feel 著的你就，咧我會看著本白白的你就，無面白按呢霧霧呢啥個，成個白樣按呢款啦，就，咧我會 feel 著的你就。你你厝別個別人會感覺著？有有有，都都有我的小妹予招粒，我咧予招粒故事我聽講，我聽足較驚，你個變靚嘅。講講講講。欸，我 OK 啊，咱就叫咱 finish 這 topic 啦嚇，就講這個是講變靚嘅啊，你知予招粒嘛，伊嘛是做。一個生理買買賣厝的生理的咯對。啊，你知樣買賣厝啊，樣有 contact 會 with other 咁別別個別個 agent 本的啦，是講你你彼邊有厝賣，都拍光頭啦，予我，if 我會出，我會賣出，我嘛 take 你予我 commission 咯對，樣是按怎做生理的嘛。對對。所所樣樣有一個啊 apartment 啦，我去 Batu Ferringhi 的啦，阿米骨啦，莫講名啦嚇。呀，那樣是 auction auction 對來的，有知？那這個 apartment 係哦。伊真正誠媠，別對伊賣賣出，伊賣足萬錢，你知？伊 below market value 的 price，伊伊伊被殺出，你知？了過嘛是，佇予招粒咩嘛是講，若無去看啦，看按按物事這厝，按按呢媠都伊價錢按呢價都賣袂出，你知？了伊嘛是共伊的翁共伊的查某去咯，去看厝咯。了伊入去彼個 apartment 的位啊，去 Batu Ferringhi 位啊，媠爾咯，伊講伊 apartment 你知？伊講啊。伊啊，彼人係哦，欸物件敢若無搬走你知無？上較風險走走路按呢款去只，伊的咖啡後哈，啉了都無洗下條哈，伊的 bedroom 哈，有查某蹛的，伊的 cosmetic 啊，伊胭脂開關了都無冚咯，understand 喏？了了了，上家講伊人的的的的眠床啊。睏了都無無無摺被單無啥物，你知無？哦，成個成個人風險，看了風險人走出去啦，你知？你知？你講較媠呢？大面你講，哎喲，較新，because 是新 apartment 是 quite 新過，你知無？講啊，你伊講伊講入去時，伊就伊伊就會 feel 著，伊本就細漢時，伊 feel 伊伊攏是有通個玩，會 feel 著物件的，你知？你伊入去時，伊就真正袂爽咧，講冷冷按呢款，你頭頭入去時，伊就講 aircon 開，你知？你講無理由說時是我禁啊，無理由去去去了電去開 aircon 的，莫講按呢款，你知？咧伊就入來入入去看咯，共伊翁共伊查某仔物啊。咧伊入去時，伊就摸幾層了。咧摸幾層咧，你知啦，𪜶做這个生理的人，𪜶莫亂亂想物件咧，𪜶欲去看厝咧，𪜶欲看，𪜶欲讀，𪜶家己也濟咧，𪜶會嘛對。了後尾伊行入去一看，上較無物對路呢，講上較人去大半半大到一半風險，失蹤去走路呢款啊。若是講人搬厝，他著人後生嘛，伊講。啊對。啊無生哈，喲，看了咧眠床也無也無紙，伊的眠床，伊的枕頭啦，伊的被單，個了按呢款下掉，伊講哈，你講冊上較開一半咧無，咧 after 伊行行行，你知影這 agent 的人，𪜶都欲去 check 逐逐个房間看有啥物物件，這間厝有啥物物件物件，𪜶欲 record 起來對。了 after that 伊行行行了，伊翁共伊查某，𪜶去𪜶個人個人行個人的所在去看物件咯。了我招了家己行行到頭家，你知伊 kitchen 那邊伊嘛是上家有 counter，伊 kitchen 邊有 counter 那款你知。了伊就看著一本冊開有只，了伊伊行我去看彼冊，按呢款一個，伊看著就是 Bible 來有只。哦。了伊行，了 after that 伊厭哦 Bible 伊伊是按呢款爾，了 after that 伊就去邊去看物件，別項物件去 check 看啥物，這間厝有啥物物件會搭或者按呢款，伊予遐伊注意著啥物你知？耶，啥物？Bible 會偏啊，家己會壓的你知？呀，吉你成個學成個學鄉村的，啵那些的，慢慢的，呀，慢慢，喲，哎呦，看了一驚，你知無？伊得高山兩三步，你知？了嗰時伊就想講可能是窗仔的風吹啊啥物，你車，你一邊看，哇！伊就想著窗仔，佮了門裡部佮了冚過嘛，無開窗仔，按怎有風入來，對無？你知？你伊就一直直過山過山咧，伊去別个房間，伊去哦，伊的伊的伊的翁你知？伊個翁啊，用目睭，伊毋敢當開喙講，一直叫伊目睭啊，直直去叫伊翁啦，伊也背背啦，哈哈。咧，伊翁看著伊某直直用目睭，直直一彼邊一彼邊按呢，伊翁嘛變去看咯，翁個某兩人看著伊 Bible 會偏變家己會開的，一一一，翁個某參查某抾許，連連走對。喲，知啊知啊，呢冰冰冰呢？啊！伊看著伊伊啊，那個伊伊嘛冰冰呀，按呢款，我講，感覺今日日子共你講啊，好個阿們啊，賣袂出，感覺日子都放掉賣袂出。喲，咦，我你聽記得哦，對咧吼，若是講啊，阿爸們啊，若是講彼白板紙哦，伊變到嘛，伊特就是 something wrong somewhere。係啦係啦係啦。好物件無留，敢若板子予人。對對對對。記得我佇咧聽了，記得喲，聽無幾個長段去長掉個。伊講啊，想袂到誒！伊講，伊講只，若是講你去佇咧舊阿伯們啊，成日講啊啊，already 伊伊伊伊伊伊舊了啦，垃圾物件會換變變，伊講這是新阿伯們個，你知無講遮舊了遮哦，伊講，你知？伊別個咧板子，若是講啊，人人愛買阿伯們按呢板子都 below market value 啊，伊是 auction 人買對來的，就別個 agent company 買對來的，under auction 買對來的。伊說啥物？伊別個咧板子去出本啊，伊賣袂出，毋通交管伊講，毋通去趁咯，伊講。喲，吉利吉利個意思。吉利吼，這咱厝，我是咱我咱去看厝時，逐擺我其實去去買買厝的時，朋友買厝時，我是入厝時，你袂感覺著的，我會我會成日感覺有禮啦，有一擺我會記得，當我只揣厝的時，我佇彼个啊，Sungai Bakap 彼邊啊，我捌行去一間，然後我行入去啊，哎喲，甲了人我嘛人共我看來看去，袂啊袂啊袂啊講袂啊，伊厝伊毋知伊有。講毋是講垃圾，你你只行入去，你垃圾真正陰咋？幾層啊，人袂爽袂爽按呢，講似似的呢。伊伊毋是講啊，按怎會感覺？你一行入去吼，你就想，哎呀，想啊，按怎呢暗的？你伊又毋是講正正 dark，你知？伊毋是講伊 room 暗咋？你感覺就，哎喲，想啊，這是無物氣的呢，無物通的，哪會氣啊？了嚇，了一間就攞往往講袂袂袂袂啊！伊遐一間嘛是講啊，𪜶講頂搭，我毋知我聽講，毋知毋知頂搭後邊本人亂講講有有鬼的啥物，無捌聽，尾時無買啦，了後尾時閣聽著人講咯，傳講後面一間厝有鬼的啥物。是咯是咯，驚嗬。但是講，你是個只冇打都知哦，別說別說買咯。就是講，我頂次看電視機咪是我看啊，你知正有做電視機做嗰個，伊啥專門是去。伊厝若是感覺有鬼嘅時候，伊叫人來 test 看，是教人按怎按怎 survive，按怎共鬼 communicate，講叫嘛來插亂路，你看你啊。咧伊伊講一個啊，細漢的時，伊做啲無伊一個伊孫，伊就講伊逐擺有聽著物件彈鏗鏗鏗按呢叮當，彼物件跤步按呢，了伊會驚到，無伊毋是伊驚伊孫，伊孫莫來，講伊孫逐擺來驚，講有一個有一個查埔逐擺看著伊，你可能驚到佇房間毋敢來，所以毋敢去伊媽的厝咯。結了你是話呢？按看個基礎按怎好？咦，驚咯！嗯，這個基礎啊，你別想講啊，哦，OK，所以厝你會搬走嗬，買水啊嗬，你個基礎你按怎啊？佢佢驚未未出可能。是咯，你你在舊家你厝三擺，伊這好一粒，伊毋敢帶人去看福建厝。係啦，有冇得講？應該講哈，樣做得 housing agent 的人哈，樣應該樣無咩愛愛去笑，樣無咩愛相信那款的物件。樣家己親捌看著啊，對對對。今晚莫做得生理。是啊，生理幹嘛買？你你啊，你你你頂到成你啊，細漢時，你講特大會感覺著，你厝人別有別人成個，你可能會 feel 著鬼款物件，除了會咯，啊，學招了會 feel 著咯，嚇。了都有我 brother 伊嘛會 feel 著咯，呀，我感覺，咧我我我媽啲伊都會 feel 著咯就，啊，有真嘅我就係真嘅，我較濟我較濟就是講一個人嘅車佇厝人較濟有幾若間人家嘅。會會會 feel 著，但所以哈，下久我轉去點聲時啊，我嘛是啊，予一粒載我咯，甲昨我人坐車我過半暝11點幾我過彼個 Winding Road 會點聲時曉。水佇路啊？哈，水佇路啦，水佇路。咧這上家真係喙袂死啊！直直講我爸伊伊 friend 會會會直追啦，accident 死甲按怎甲按怎呢？啊，我聽聽寫字咯，啊對水佇路本啊，較寫字啊，物事鬼。咧我就去變去講話，我這邊前嘛，我伊講話時嘛是嘛變去看看，肯快講啊沒有？我就看著彼個白人坐喺邊仔去聽著伊去講話，啥個老有錢按呢？我就聽著咧，我就驚，你知？了。我莫我毋知講原來是何招粒，伊攏看著伊會講伊莫應，伊莫講話，就是伊莫講話。你知我人兩人看著了，你知彼白人按呢，較濟伊伊直看著較真講話，你知？喲，到底到底到底車內面啊？車內面，車內面。喲，了我驚了，我就叫叫較真講。煞啦啦，掂啦，你吹，我就我唔計計講，我計講甲兜驚伊開大門撞跳落去。就跳落水佇咯，所以伊是到底到底這個家長會邊後尾邊啊啦，邊啊後尾家長一人然後就掠花車了，擼坐 passenger side 啦，啊哦，了了我就看著了，後底時我就毋知講，原來頭一粒伊攏看著，咧伊毋敢講，伊直直花車，伊毋愛講話，莫應，就一點點。我看著咧佇想表，我看了我驚咧，我毋知到底欲共家長講抑是莫講你知？我佇掂啦，你喙掂啦，伊都毋知毋頭，直直講直直喝起來，佢就啊咩事掂，有影佢就死甲你這個你都歹聽啊啊！你手電最對落無咩呀？伊講到我死起來，佢就攏其實共伊講。我毋應伊，我佇講你掂啦掂啦，你喙使掂我，直直共伊講，我伊袂掠著我愛講啊物共伊就。欸，你做咩事？做你你毋敢直直共啊？特別你驚講伊就才驚。驚伊開啊！講伊一人一後尾嘛，甲等伊出來攬著我，抑是伊去伊去撞著，佇咧佇予一粒伊換車嘛是危險。對對對。抑是伊倒車仔共伊開車門，共伊噴出去，咱嘛驚。對。我看著按呢邊哦，我都看著查某一個邊仔變交去看家長講話呢款，你就。查某來啊！查某來，都縛佇咧佇咧玻璃頂按呢款呢。喲，你看著那邊啊？看著伊會伊伊伊烏影啦，你才吹著熱帶是伊無物火的，你知伊伊伊外面攏暗暝時啊。所以 only from 咱的車看伊 stereo 的會會佇咧佇咧咱的的車，就嘛是佇咧 radio stereo 啊，其實 stereo 伊火嘛是會會 shine 出來著。啊，你咪看著烏影啦，烏影啦無，特別你知講是查某啦。大大人大人抑是囡仔？啊啊甲。啊，伊毋是囡仔，啊，甲大概二十幾歲按呢款的查某按呢款的，你知？你知一對了，你知？家長講到偌久，伊坐偌久的邊仔，伊看著家長講話。until 啊，人出來 from 彼個水池路的時啊，你知啦，阿是邊紅樹位啊，有咋？咧家長毋知講共伊穿了是按怎咧一點，了阮佇出來彼邊邊，Jalan Asas 邊有火，紅樹邊有火啦，毋係哦，伊就出來紅火爾，伊無去啊。哦，所以伊是向伊面向著家長啦，聽著家長，聽著家長講話。哎喲，聽著家長講話。無幾慘，敢無幾慘啊，當叫話。嗯，咧到尾時啊，我都毋知講何就粒看著本了咋。咧我到厝咧時，我入厝咧，我敢罵頭先，我講你喙袂死啊！講你過去條時你別講別物件，我共伊講，只咁只講按呢，我講你知淡淡仔你物件，去去聽著你講話哦按呢，反正你就你家長有相信咯，家長。啊，我無記著講講，這個何就粒都看著㗎。咧伊應我就對何就粒就應我啦，是咯。我就莫講話，你無看。哦哦哦，我知我得伊看著本。夠吉利哦！啊，你你毋敢過都毋敢看，你知道？啊，你是這是你毋敢過這條路，你你無，我就了毋敢過去水鐵路當基本。早起早起個過。伊行伊行大路。但我頂到補習的時候，有一幫本上我我就毋知有一幫時我點。點點幫我 form six 時補習了，特別補習只愛只暗咧10點嘛，可能吼了9點幾十點接過來就十點啊嘛，十點幾我看過水池路時，我當時看過時，我紅險家己真驚，講哎喲我紅險毋知看我驚後尾是看著 something 你知哦。然後我無看著啦，特別我一頭好真快放真快，我嘛講你袂使。我嘛講你袂使你按大路，把到你驚嚟講按大路，伊驚講我紅險好上快啊，accident 就有再講你個嚟接。我頭擺是知道衝個立油個快，because 你第驚是啥物啫？第驚我對我來講，我第驚有兩位，一位 actually 無啊，就你知到底一塊，咱到底福州園起來遐，是福州園啊？是福州。無。啊，發啲八邊會來，發啲八邊會來，你去時候，遐邊有一塊一大大咧網，你知啊？個個個這邊位？你到底彼是叫做福州園啊？是啊，白白 Estate 啊，是福州園啊？白白 Estate 是在 Winding Road 呢嘛？係啦，對，伊 Winding Road 為咗伊是車車去去講，遐邊有一個水池路，放水用是放水出來的哈。你知嘛？直直去車車車車按呢啦，彎正手的，伊講你正手就接的嘛對。啊哈！了遐邊有一地有一 area 是舉咧腹肚紮起來的一個邊，了無物長的，遐邊一塊就是一隻大網的咯。我真正幾隻，你捌看過彼個網？伊是毋是啊？對叫咩？啊咪接紅甲某的網按呢？啊對對對對，真正大咧。哈哈哈！大家樣叫咩？啊咪啊不叫樣，福建話樣叫 for only husband and wife 樣買掉那款大地啊，起得較大較水的嘛。哈，隻大咧胖胖大大咧，伊遐邊的我其實我感覺真正大漢咧，我捌知講會對網的。因為逐擺伊生伊疤個了長長個了，彼我毋捌看著網，有一走是過時陣怎樣 clear 的疤，彼個風險咪大咧網就點我就真驚。特別我遐邊曉較起去過咋。伊過啊咧空，伊一個空位，逐擺你咱過水池路時，你看窗伊逐擺無長有長的咯。特別到遐邊時，伊無長的，你窗你就看落去，佇 sunrise 頭尾看著遐邊。較一空遐邊，伊有啊不 right before 彼個啊水壩，彼個啊叫咩啊咧？遐邊彼個水叫咩？遐邊水池。目鏡池，目鏡池哈，目鏡池，對，伊伊目鏡池欲你欲去去的時，伊嘛是到底人大埔底來，啊，這 Fatty Spot 來，彎刀手去去時，嘛是彼個一空地較寬，可能予人去去彼個目鏡池，為咩？是馬達就是個 speed trap 那邊，你知樣遐邊 before 你到遐邊的時，倒手邊位啊，伊有一個山壁的，了伊有拍塔一百一百的咧山山壁，你知？了。我的媽特別共我講，伊講伊捌看著啊個啊，這個人的骨佇遐邊的，特別我媽，特別死人的骨，skeleton 啊，你哈，skeleton 佇遐邊。了我毋知這是，我毋知這是幾時，伊毋知是因為我的頂到我的媽是讓我行遐邊的嘛，行去所我講袂歹，了我當時有過遐邊的嘛。了啊，讓毋知是日本兵拍死的啥物事，講有我看著。到底彼邊有看著人骨，你知影？像人的骨了，skeleton。了我細漢我捌聽過這個，我聽人講，了我細漢還是誠細漢，毋知是四五歲可能。了我就逐逐擺過彼邊時，我就誠驚，我就想講伊一百一百是人的骨來，你知無？是啦。是伊驚骨啊，啥物啊？是我驚你 erosion。哈，對對對，伊是驚 erosion 的，所以我就想講一包一包是人的骨來，你知哦？了我逐逐擺過彼邊，我就真正驚咧。你過邊，我下個我過邊邊的，嚇到我驚，我就我看的時，我看著隻查某坐佇邊邊去掃糞，我毋知講是人抑是鬼。我看這過的時候，我看著伊焚起火去去去閃開閃開嘛，我看著我我嘛就擺頭看我。喲，我驚。我走，了到尾是我佮聽人講啊，樣白粉先走去邊邊投訴白粉啊，佮邊條掠啊，樣就白啊，樣樣去邊邊啊。去教會啊，了樣樣掃白粉先，樣講邊邊徛佇彼邊去掃咯。我我人袂要緊，毋是鬼。好啦好啦。記得我記得刷白個位。就是哦，就是哦。啊，我還未無啥無數，人坐佇收音機都毋走啊。是啊是啊，彼邊的我最驚就是啥物？彼邊的因為伊長誠懸的彼邊，伊 clear 個了真正懸的彼邊誠闊嘛，彼個 area。伊長個咧是對山邊。啊，頂下無，我就是講無火的時，你敢若會看著伊，你敢若會看著車，你車的火照著伊，你才看會著火爾，還是你知哦？然後你我我一個朋友頂當捌講過的是，就是用踏擺來啊來起來過阮的厝咧，是一頭一來到我厝是按怎，兩个喘咧成個袂喘氣呢，來冷個了，兩個袂講話，個咧轉轉轉來阮厝你知無？我只個朋友啦，我這一個 friend 來啊，兩牽查埔來個整個轉轉轉啊，問啥物事？講我欲啉蛇滾水，我啉蛇滾水，因為嘛就聽蛇滾水予伊，伊講𪜶看著過時，伊摩托擺照著時，看著伊欉頂面有一個查某吊著。哎喲，到底欉會看著查某吊著。哈，毋這是飯店呢，還是伊無？伊講成個吊暗的呢，就對啦，就吊著，特別佇欉位呢，搖啊搖啊搖。然後伊就一牽就看著，兩牽看著，特別𪜶無共伊才得講，𪜶一頭點點就個了，就闖闖闖闖闖去啊！時講做乜滑擺滑咧看，做乜滑擺滑咧看，講毋知無無無無行無無行。伊講你時琴日我我共我厝彼邊比較實在貴，彼邊都舊咱公國彼邊嘛我。𪜶先來行我厝先，伊就講就女啊，𪜶女啊準呢，嗰兩人攏看著哦，看兩人攏常常看著彼個一一查某佇頂面頂面欉就吊著。所以彼邊我過時攏驚咯，你知彎去我逐擺我，你知咧彎 round the corner 時，你毋知看著啥物物件咯，就 sometimes 是想啦。誒，這裡有影條路影垃圾，我感覺到這，毋是講一人看這，一人攏看著驚邊啊，條路垃圾。你閣再另外一座，咱咱 OK，咱這邊落去就對啊，咱過彼邊淡仔闊闊地吼，彎來彎去落去會底，伊彼邊有一個兩粒，就就大粒的巴肚，了是行險你特別轉正手，正彎只刮咧正手彼邊。伊擺一條擺落來，伊一條擺落來，彼邊巴肚的我捌聽我的這個朋友講啦，伊講伊看，毋是我家己親身看，特別我誠驚彼邊的，我聽伊講的時，伊講伊有一日換車過時，毋知換擺還是換車，伊講伊有看著一個啥個規規規都白白按款的誒誒查埔啊白按款跍佇巴肚的頂面，你知無？然後。伊無看，那壓掉頭，然後佇巴肚伊看伊啥物物件咧？那款呢？然後驚啊，邪驚啊，對啊！那時走對去解嘛講，伊講彼個是在特別講啥物來的？係得特別，還是拿刀講啦，毋知吧？啊，未必是拿刀講的哦。啊！欸，特別看得白白，欸，有可能是拿刀講啊對。未必我袂記，我未必記毋著。伊講總是是翁公來講，伊講特別我翁公還沒講，我毋驚咯。但係你看著翁公無驚咩？我看著我係你講嗰邊啊，因為 toilet 都就咱 toilet 嘛是個樓頂有一個 toilet 的對啊。哈哈，對。咱樓頂伊個 toilet 伊伊 open air 嘛，你看著樓跤對。伊伊伊成日水會通出去。伊水會通，你看著樓跤後尾落來嘛對。哈哈。就就你入 toilet 時，哈，我還顧到邊邊時嘛是我小妹一看著，你就 exactly 我个樓跤會隔壁厝伊按一個拿督公的，你知？伊逐逐拜五伊就去拜，你知？了逐擺時。嘛是啊，我的小妹樣。這是後尾落去啊，你是講後尾落去啊？後尾落，後尾落，樓頂你就後樓頂伊個 toilet 都看來嘛是後尾路，彼厝後尾路。你就，嗰咱個厝是 terrace house 嘛對，咱後尾路佮隔壁厝後尾路，兩人對上的嘛對。了伊伊伊我我對面厝的人，伊伊按電若都講嘅彼邊嘅咋，因為小妹啊，啊啊後尾樓後尾邊後尾每位伊按電若都講，佢記彼個電會跳，安尼位可能伊按佇彼邊，伊都做做一個一個本桌予伊呢款咋。細細個本單呢，了我小妹啊，暗暝毋知是2點幾啦，吼，伊毋知激尿啦，伊走去放尿咋，放放尿出來咧時，聽著彼個彼個彼個三個人查去行咯，篤篤篤，按款的聲咋，咧伊就伊就見會時伊無都毋知，無都毋知 form 幾爾，form one form two 爾，我毋知。咧就講咧暗咧，就講後尾暗暝去佗啥物咋，伊就記出來，from 你知咱會會講看會倒咧出來啊，伊會倒咧會你會看著，大家特別嗰啲呢，看你看著落卡，拍沙邊拍沙去。伊就看著個老伯穿白衫的喲，呀來行去按呢款樣咋，佢當隔曉。啊！伊行行行，伊都變個頭殼起來看樓頂啊，因為小妹看著講。有手手的，講，因為規伊頭毛共長衫衫按呢款的手手共濟爾，你知？哦，伊伊伊的衫曉，伊的衫曉，上加彼個按怎講哈？伊毋是穿上加咱長人衫，伊上加毋知啥物布按呢款去 wrap 伊按呢款的，你知？哦，白白，講規身白的，你知？嗯，有可能是上加你巴肚的，應該白白都無開開哈。你話嗰尾講話嘛聽咯啦，嘛講啊，你伊發燒就 next next 伊發燒。發燒發燒，比如伊日頭落山，代表發燒了咯咋？哦。咧我咧我我嘛記著是若都講了咯，我嘛嘛是去去買若都講了物啊，來解解出來後尾去拜拜按呢款啊，來提燒去，提燒去。咧我嘛講是若都講來，今仔亂亂講話，日暗暝都去做亂伊啥物，去放藥了，都去看伊啥物啊。啊。可能那陣時有咧是若都講來本咯，驚本咯。我這邊我這邊有到底這啊，這個志成遐邊的位，伊。伊特特這個是志成，毋是志成，講毋對，彼個啊三九曉，是三九，我講咱就食你休息入邊啊，休息是三九哈。有有，我沒說。啊，這個聽著哦，喂，computer freeze 去，好像帶著一聲。喲嘛，哈我驚啦。無無，我帶著我帶著這，這個這聲我帶著。你不要緊啊，早起驚咩？你講真，你三日九啊，三日九，伊嘛是看得上聲，伊嘛是講啊，大都講就是可能伊講白白的啊，到底伊的後尾妹，伊伊的厝，伊的小弟佮我我捌伊的伊的伊有三兄弟啊，我捌伊的大哥佮伊的伊的這第二個啦，王頂到是做一個大的，我毋知你會記講，我到底啊 BJ 大是往做一個三人大嘛，伊樣遮個 meditate 的，逐擺伊樣成有坐坐啥物坐坐電坐禪啊，拍禪拍禪，坐仙嚟哦，啊坐電啊，啥物啊，樣坐 meditate 啊，你時伊就伊就伊講伊是這時就看伊看出去後尾看著彼個彼個。啊阿伯咯，會規個可能，伊成伊逐擺人講相像的，我聽一個人講無相人無相。若都講，敢若講相話，啊白白白白規規的，才講發發規的可能。哦咯，我驚。你樣有影嘛？我聽我我當當聽到講本啊，有可能是若都講來你就，你伊都毋是穿番仔衫，伊毋是穿咱長人衫，伊穿較薄按呢，包嚇，成個紗哩，包包咧。哈哈哈。哦。驚咯，這個物件吼，都毋通去亂亂講啊！你我頭講出物件都好笑咋，伊是把 recently happen 的啦，這個舊年的12月一點聲的咋。你知我 sister 啊，嘛是 from Australia，我哋 sister 到 Australia 本來就咋。然後伊就是 recently 去冊店的時，伊伊就去買項啊，揣項一本冊啊，按怎去趕鬼的，你知？伊就讀讀讀甲三擺一啊接先咧，伊就是 online 個話，人時都講話聽講好了咯，佇咧冊伊會趕鬼的，你念伊經啊，伊講你你會 bind the devil，你會鎖伊個天頂，會鎖啥物？伊講我聽嘛，講嚇是咩是咩？講好了啦，伊講啊啊念了垃圾物件袂活咯，你知毋知？咧伊伊伊翁就去做工咧，伊囝都袂放工轉來咧，一人蹛厝閃閃，伊嘛開彼個冊咯。哇！伊大念你知，大念咧，伊講伊講伊伊伊念咧，伊舉舉天頂，舉塗跤，舉壁，舉佇講甲偌大聲。你知影就是伊 postman 伊伊講伊 postman 來，無看，伊無看到 postman，係 postman 個頭家看到，伊講個大細聲，咩伊阿母話，I bind you and I curse you in heaven and you are also cursed in earth. You don't think you can come to my house 啊？咪，哇！你 postman 明明逼我來寄物件予伊，明明逼寄你物件予伊，伊無你來伊厝，寄去予隔壁厝。你第二當時，伊都就就伊直直去念，你就哎呀，按呢好記毋記記佢點寫，但就過時 postman 來點寫。伊講伊毋知按點字以後，無人都在寄物件予伊死哦。伊就再去念，咧伊後生放工對來的時，風險拄著 postman 個去路頭位啊，伊共 postman 共伊講咩？我毋敢去你媽的厝咯，哇！伊個惡呢，伊講伊跤伊手，伊講。正惡咯！伊講你報數啊咪，我係去隔壁厝，你去隔壁厝的人去收。伊講哇，你媽真正 bad mood，伊講真 bad mood。伊 postman 講哇，伊講伊會 bind 我 in heaven，伊會 curse 我 in hell，伊講。欸，你按呢按呢物件會敢會好念咩？我驚。伊伊毋我毋知啦，吧？伊講伊好用啊，伊講伊伊講伊味咧，伊講伊 feel 個 fresh 來個。 fresh 嘅十位 postman 毋敢來。你後生伊講講，伊 after 咧後生對來罵嘛，然後後生講阿媽，你若愛念經愛愛愛去祈禱呢，毋通講個呢大聲啦。你 postman 就講你去 curse 伊講，伊毋敢踏到咱厝伊講。人趕鬼人，人 postman 趕㗎啦去。你 postman because 伊無講名，無講啥物，you 嘛伊講，I curse you and I bind you，嚇啊，may you die in hell。 postman 就講伊個名。伊 online 講伊共我講啊，伊講袂怪啦，我按呢久我定定無收著批，我的 parcel 敢若個隔壁厝人寄予我，伊講。啊，這個好笑。係啦，佢無事啦，所以就講啊，但是啊。欸，念經念個我共講咩？你知我兄弟啊，共咱講咩？哇，好了，你傾咯，你念經念甲變起動去，我共講。伊有時起動啦，都是，他就無想走去。你你啊，你家己捌，你捌去，你到檳城人，但是你捌去啥啊？檳城 Hill 咧有感覺著咩物件？檳城 Hill，檳城 Hill 不是有感覺遮濟。我我檳城 Hill 我無感覺物件，我感覺就是你知下個我細漢時啊，穿啊家己 bungalow stay。哈對。啊，我去 bungalow stay，哈，逐擺是檳城個一個 bungalow，阿妹就就每禮拜六禮拜海見啊，伊人買買稅予人 bungalow stay 拜六禮拜按呢款爾。啊，有咧 bungalow stay 我共你講，較垃圾爾，伊會伊房間有只。學嗯，學學久我朋友一個捌著咯，咧伊伊伊在樣樣嘛是啊跳舞跳舞咧，後底我人分房間嘛，查埔查某的房間按呢款，就啥第一咧使去 rest 人人跳甲天光按呢款嘛。了我個 friend 樣捌著咯，佢去彼個房間時啊，伊睏睏睏睏咧感覺上甲有人摸伊啊。哦。你摸伊咧上甲人共穿開個魚仔按呢款啊。哈，你啊，了了，伊講伊講伊伊就講就就講查埔入來，呀，啥物咧咋？了，伊就是奇奇款吊起來講啥，查埔毋知驚著 rape 啥物啦，反正就就等馬路你知 teenager 爾嘛，是毋是？然後你較久的囡仔佮當今囡仔無相，伊樣真正要緊啊，無佇 rape 啦，這個物件，第一𠢕是針爾啦，伊樣會摸佮會針爾，伊樣袂做百物件，就較久的囡仔無必打，無囡仔會當見大打。少少。哈！伊規人伊把徛起來，對人丟起來，規房間都無半人。伊伊講明明伊 feel 到人摸伊嘛，伊講。哦。呀，人掃伊啊，掃伊個食呢，款啊掃伊手呢，了就穿規個機魚仔呢款予伊啊。喲，你無半項的車還是無半項？無半項。了閣一個講我家己當時啊，我捌著過的，嚇，我較久 before 我搬去彼淡江門仔時啊，我嘛蹛家己這個、這個、這個啊叫啥物啊啊白雲山，白雲山呀。了，你知影我厝的，就是向彼個彼個望的，你知？了我大門嘛向望咯，向望咧哈，我逐擺我會記著，哈，我爸汝啊13歲爾，了我就睏廳的，就每只較睏廳，人哋眼看電視機咧，我就睏埔椅的，你知？哈，了我捌我捌我家己到今仔都會想著，無了是夢來，你知？一暝啊，毋知幾晝，吼，我會 feel 著嚇，怎甲一個一個兩頭頭是一個查埔，到尾兩個查埔，你知？頭頭一個先來後生，伊穿一個彼個彼個哈啦哈啦短褲，彼個長衫白褲，很 open air 闊闊，你穿西仔衫啊，彼查埔二十幾歲呢，你知道？哈，緣投，緣投， Oh yeah，回來你知道。伊逐逐過哈，個老半暝哈，我講啊，伊伊就行入來啊，個大門入來啊，就入來啊，你伊睏落個邊仔，你知道？睏落邊仔，但是攬我就面的款的，你知道？你特底毋知是我起曉啊，啥物都都恬恬會予伊攬，你知？那到尾曉，伊來來啊個啊個，毋知幾禮拜了時曉，都一个夾夾肥幾粒下，又是又是二十幾個查埔對伊來，你就。對伊來了時啊，伊都袂來攬我，第二個都袂來攬我呀。了了，在特底毋是我去起曉啊啥物，我都無 suka 彼第二個咧。你個夠勁啊，唔係第二個。伊佇彼第二個，伊伊甲跑幾粒你就，了伊伊伊都袂攬，了這個這個這個穿西仔衫的曉，無 suka 予彼彼彼頭一第二個攬你就，你就。啊，無就無予無 suka 彼第二個攬啊，了樣兩人參加。一毋知樣加路啥無聲出的喎，那時我記得無好勢，你安尼說，若啥個人個人，若說加路，特你會聽著伊罵來個罵去， Tapi 樣啥個開喙無聲出的，你 Tapi 我問你，我問你，按怎你還是已經知講伊毋是人的啦？我我都毋知，我家己生我家己做夢，你明白無？但我袂曉，我毋知講咪著鬼個，哦，你想我十三歲爾，毋知哦。 Tapi 你夢著時是夢著想像你厝來啦。啊？你夢著時是夢著你厝內面的啦。啊！我睏著啦，我睏著記得播以為啦。你有時來時，你看好像到底伊無聲，一直頭你到底你聽咧。哦，最大尾行入來。大尾行入來。你會無開啦？嚇？你無開啊？無注，我無注意對。 Tapi 你知講是外口行入來。嚇！一個個我我就講喺外口行入來的。了我特當時咱無13歲囡仔呢，咱無去想甲鬼啥物的，你是想講咱含別，想講困房呢？伊等下咱攏無插捌，一一一禮拜內面哈，伊來幾兜的就，伊來幾兜了。了過第二兜時，我對我對會記著講啊，樣加路你知？彼個彼個彼個穿西仔衫的啊，頭一個，但我較珊珊較懸過來，伊加路彼個較較彼個較較泡較肥的，但我注意著哈，樣加路無啥出的，你知？啥個開喙漢啊，都記甲邊，都無話講的，無聲聽袂著樣講話，你知？啊，那嗰時啊，我就到尾過了真正誠久了時啊，我我共我我我我媽共我媽樣講，你知？你知？我講啊，我就想講是我舊朋友咋，我就共人講，我講啊啊阿媽，我講啊，你阿舊朋友等陣半暝來這邊，彼2日等入來，佢做咩陣陣就來睏啊，陣陣入來入來愛加落啊咪，你知？你樣就講我講。啊咪樣樣大知啊幾點啦，就就入來就就過來，樣大人樣做較較明白過，喏喲。你樣莫共講呢濟物件，你知？你樣又講啊，你你今暝你免睏廳啦，來講你入去共阿媽睏，伊講按呢款，叫我莫睏廳，叫我去彼邊，你知？哎，共我睏了啦，了後底時我佇入去房間睏，伊就無來著，較煞，你知？了到尾等甲我我有影二十幾歲那時啊，我講起來無阮舊厝，因為彼個我彼個舊厝誠垃圾的，才阮住間厝啊。真正真正垃圾遮濟物件，because 啊，有影彼個厝啊，若是講是向著彼個彼個彼個望的啊，好的，共講彼個厝啊，遐會出入 easy 都按呢。少少少少。入出入出用的就，彼間厝真正細的，大了陣來看病，了家頂踮加路踮誠濟事的啊，就。我的一嘛的朋友，本上啊，伊本是伊厝，伊厝是佇平華後尾彼邊的。平華小學邊仔門彼邊啊，了伊是後往山邊咯，所以伊的 kitchen 啊，你一洗身的時，你一窗仔一開起來，伊就望向著你的就，伊真正彎啊，你伸手出去當著伊草的了，真正彎的，真正彎的，你看著規个望照，然後佇你頭前的啊。那彼邊本是想，伊人共我講，這我媽的朋友啦，大人大隻，毋是囡仔就。然後伊伊個是教我人道理，頂到教我這些啊，伊是教我，伊是教我彼個彼個家己個 Sunday school，伊伊教我，伊是我先生咧。伊的伊人特別伊真正有 faith 啊！伊講我無驚，伊講伊講我我 believe in 我的 God，伊講伊會 protect 我，我無驚的。你就走大喎，伊驚咪講你們。I mean 樣知的 knowledge 樣彼邊後尾，樣像我去厝 study 的時候，我較驚咯，無物敢去後尾就幫助的時，我較驚。了伊去到按怎啊？你只我去幫就是你只開啊，尾火啊，我咪先開，講先開火較好咯嚇，我肯定行業看到物件。我先開結陣的火先，before 開就慢火，我就開伊結陣的火，伊火就開，現時看到磅啊，伊照出去火呢，過伊頭仔一頭看到磅啊，我就驚。因甲我講，伊阿妹時啊，聽到人敲門嘅，後尾門嘅，啊，嘣嘣嘣嘣嘣。砰砰砰砰卡，一去卡無開門啊，人再講無對皮啊，頭頭去頭頭嘅時是到底伊伊聲走來走去走，卡卡卡卡老尾啊，走去邊伊門，卡卡卡卡卡卡咧，走去頭前門，卡卡卡卡咧，好咧啊！你喺走去頭前門時看無誒，無人嘅到底邊，伊伊袂入來啊！哈，一陣你知哦，你後尾是用請啊咧啊咧啊，伊啊做我 church 誒誒這個神父啊。誒 priest 啊，你請神父來 bless 哦，我我我到底遐邊我去 bless 時我有共去念，我伊 because 人人講你 gather 一濟人做一個時候，你你念啊夠飽啊，是毋知？了我做一個 Sunday 下，我做一個去規 whole group 的人，我個 priest lead 我啦，我念哦，你 bless bless 呢，到底頭前去甲後背門迄個旁邊去 bless bless，了 bless 過啊，人講無來頭前。後尾咧無來頭前嘅邊啊，特別後尾走講，伊講講我是較靠伊門哈靠咧白白。伊伊伊 even 伊無限日本，伊伊個 surrounding 個 baby 伊 still 有佇過啦。哦，都有佇過。了係你啊，你看到的，我的這這個我的這都他道理的先生，伊看到的，伊到底厝內面看到的。伊伊入來，伊結真位，伊結真成裝就 one thing why 按呢 close 啊。對伊迄個磅啊，因後尾 actually 其實是啊本地是空地來，伊空地淡薄爾啦，無講只大本啊，特別伊空地了交伊厝的，特別你知用 renovate 啊，用拍出去外口，你知伊結真嘅拍出去啊，所以拍出去變做真正換個磅。伊現在外口一個大門，伊個伊有一個後尾門，特別後尾門開起來就是磅嘅，都袂去得落的，啊，攏交一條。當時是當時是你地去打著伊個伊個地頭了，所以伊有關我來吼。你喺直直角，直直角嘅門咯，如果吉你個咪死。欸，你我問你，你到底你到底彼邊嘅時，你有有聽過？按呢一年後嘅時有聽過別人講，按怎你彼邊厝按怎垃圾無？啊，你個尾哦，我人有影確，我到今個尾我大漢了時啊，我共 confirm 出來，有影彼間厝垃圾了咋？你就較久咱細漢點時時啊兄弟啊，較久只事件，彼個細粒波啦，彼個咩 rubber ball，彼個乒乓波，彼個得掂伊伊伊 bounce 起 bounce 落，彼個叫咩波嚟？你叫？啊，我知我知，伊規粒是樹輪嘅嘛，係啊，你伊個固定定嘅，曉一跳就關嘅咧。一隻狗係得跳，但咱我兄弟，咱嘛是鐵拖嚟咯，鐵拖鐵拖啦，你只掂來掂去，你講係 bounce 啦，往去掠呢款你就。了有一道時啊，我佇予粒伊掂起去咯，掂掂了起時候，伊就知我的厝伊無這個厝頂的，你知有厝瓦爾，你知較咧彼個間厝，你知有咧厝伊有厝頂，對，伊無無咧，有咧無的是厝遐爾，無咧咧咧天花板的，那一頭看著咧出頭。你紅起伊彼個伊伊伊伊無啦碰機去，你知？你伊伊 suppose 伊伊掂的嘛，伊嘛就就去欲去抾咯，對。伊行出來時，一邊一邊行甲了去，你知？行甲了去了時啊。伊講我買伊咧，伊講我買伊了。這是這這是好一粒，好一粒，好一粒。咋？你講伊講我買伊啊，伊講按呢款你知？伊講啊，你知？你話買伊啦，你知我兄弟仔濟嘛，六七個個了嘛，你買伊減一個袂要緊，我都賰六個伊個嘛。都加八粒都在伊，都在都在去鐵拖來掂來掂。嗰擺時一到時我 brother 做在掂的時，你知？做在噴入去，彼個彼個彼個厝內面，起去彼厝頂的位面頂的位，就是頂位啊。都在揣無，伊無啦，伊做出出來。伊吼，我我我我 brother 較細漢過我，我是說一個咋，你伊就吼，你出來，伊講，伊講我我買伊啊，伊講按呢款你毋知？你講，人我講啊咩數買伊，就叫按呢按，但一個買伊，舊路都買伊，按呢款無熟咧，我講按呢款咋，你伊你 after that 時啊，伊伊講的話嗬，彼共彼個彼個予一粒兩人講生話出來，你知？伊講伊厝頂嗰邊啊，伊有一個阿伯啊，伊毛真正長的，啥細的呢款的講啊，伊講。伊目睭較大蕊爾，伊舉手出來抾我我無我無抾來抾來無啦合家去，講抾合家去，了過了了了了，予一粒，本啊，你就原伊彼我我我小弟講的點說，予一粒無我邊仔嘛，at another area 嘛，伊無無了，伊會聽著伊伊我小弟講啥物嘛，到尾予何照粒都教人講成話，伊講買做咧，伊講彼邊啊，這個阿伯伊面啊，伊頭毛啥細啊呢，款呢，講伊目睭較大，伊爸爸佮伊教呢，伊講啊，伊的手啊，正較佮長呢，伊講彼個波仔噴起去，伊去抾彼個波仔，伊嘛還我都對我買伊要驚過死，伊講呢，我問你若兩人會講成話，無無相做勢。我問你按怎伊按怎人都欲去去頂物件是按怎按怎？無，意思伊伊伊就伊，because 咱會厝啊，伊阮無 ceiling 嘛。所以無啦，嘛是會噴到誠懸起的嘛對，伊應該伊噴起厝，伊伊伊伊伊會佇咧厝頂位，伊對閣樓對落來的嘛。所以就就抾彼個波仔的人嘛是 take responsibility 走入去噴入去厝位啊嘛，但是無噴外噴入去厝了嘛對。哦，攏是佇外口遐。家己家己大門門口爾，understand？哦，都是外口。波仔抾抾抾呢，彼個波仔抾外走入去厝大門。這是亂的厝啊，亂的厝。彼個我人厝，我人厝，彼個彼個舊厝啊，記彼個彼個我是我我無明白是按怎亂，伊都欲去佗落去抾伊壆。入厝咯，我人家己厝門門口的，彼個彼個彼個後生大門門口邊啊。破出邊啊！哈哈，破出邊去伊就拖咯，你抾來抾，我抾來抾去，就掠著就抾嘛。所以了，伊毋知是無啦抾，bounce 歪就 bounce 入厝就對伊 understand 咯。哦，你入去厝的時看著，入去厝大廳時去我人個門口家己 porch 位，我人無入嘛，伊伊 bounce 伊咪入咯，你入來出來睺嘛。睺了了咧，你頭一个好一粒的時伊無睺，咧伊伊伊講買伊咧，伊驚咧買伊，咧伊徛佇 other area，伊走去 another area end of the house 邊邊仔咋。咧舊我 brother 點說是我 brother 睺出來，我 brother 講予阮聽呢啦。所以我 brother 講無了，我何一粒都會聽著生話嘛。咧我到尾往去問何一粒時啊，你知？你咩事買伊？咩事呢？你講完聽講，彼個彼彼彼邊有一個有有一個阿伯，伊頭毛長長較細的呢，看呢講伊爸爸佮教伊變就個惡死，因為伊食你啊，伊伊正較佮長咧，抾彼個波仔撳我，撳彼個波仔嘛還我對我買伊啊，伊講驚呢，伊講。你講我我較我人較大車囝兄弟啊，按怎兩人一个東一个西，伊無聊聽 each other 講話嘛，按怎樣兩人會講看啥物件的？但是意思彼個厝垃圾咯。好啦好啦好啦。喲，咱特等我人都袂曉驚，講是鬼啊物啦，嘛意思啦，你看過了當今我敢若大漢了時啊，當時我行起個 topic 來講起啊，我較知講彼間厝垃圾了咯。喲，喲，較久囡仔袂曉袂曉啥物叫做鬼啦，物樣我攏袂曉，伊嘛煞咯按呢款爾嘛。哦。是咯是咯。驚，好好明顯彼邊的厝啊，彼地垃圾，如果彼個地啊，我人較久人大聽人講哈，較久是這个這个這个。望來咯，就咧抾骨咧樣起地，對嘛？起厝啦，先咯。啊，抾骨對。啊，你怎麼伊個地都毋是 free lease，是99年的，九十九年講可能當今無啊啦，較久往大點時人講有可能過九十九年物啊，樣欲行無夠位大，樣欲行倒轉來大啦嘛，毋知人講呢。我當今地鐳啊，人敢若行去 condominium，你看著淡仔個了嘛，去起個亂，你看抾骨了嘛起。是咯是咯是咯。喲，當今地達鐳嘛，就就愛大了，喲。然後。嗯呐呐，以後記得哦。你曉你話你笑呢這年啊，對來講講呢這。無，我敢講，不都是阿莫驚鬼，我敢講。好好，或者或者或者咱個做一個啊，無相帶落的，了了了你驚鬼人家講。啊，because 我我知講本係我只這裡大 overseas 人啊，有只這物件講，because 數暗咧也毋敢講。哈，對對對對，會使袂使會使。啦，我我若是 arrange 啊，會會落的時，我共我共共你講，我共 advertise 上拜六暝。阿咪毋是拜六暝，啊拜六早起的哈。啊哈。嗯，好好。好啦，啊感謝咧，你咱啊，你若是別兜，你去照看住住住是暑假，上個按呢點聲落的嗬，共阮講外國的人，你是阮閣 arrange 看，其實你落過時，這 session 是定定當是按呢 time 落的嘛，你是。學久你細時你就過時拜六早起，特別你無哈，你這一人講無閒，為了拜六做工的是有的人。有見咯，阿當阿早你使放喺 Facebook 的位嘛？If anybody anybody 愛 join 咪嚇，咪特別拜六的，夠人叫人嘛講，無叫人嘛 cancel 去爾咯。對對對，會啦，你你講。都夠講嘅，我你都夠了嘛。一個就夠啊啦，你。你夠講，一個就夠講啊咯。好啦好啦，感謝感謝你共阮講啊，這幾個故事我想看，不但我欲聽你你你細漢細漢可能是啊，我細細漢的時，咱無想著講是幾个大漢講起嘅時，哎喲死過來，你無講伊袂曉去細漢時啊，袂曉驚，毋知啥物叫鬼啦，毋知等甲咱大漢了，咱講講起的時啊，咱無理由的，可能想著吼，有呢物件。伊伊伊無理由是按呢款的物件，按呢款的，大漢了較曉驚，細漢袂曉驚啦，無啊哈。好啦好啦。好好好，感謝感謝。這禮拜咧，我嘅這高級嘅老姐老姐，這日本老姨都對來共我講鬼故事，是講咱欲聽較濟鬼故事咧，特別逐逐啊，逐逐禮拜特別都對來聽我人啊講檳榔福建的故事，然後一個月一擺講鬼故事，一道就濟，一道就濟鬼故事。然後啊，有閒時過來參訪參加，我講若是你欲對我的照照咧，就使 @JohnOng 對對 Twitter，也無就是 at 檳榔福建 dot 啊檳榔福建，啊無就是去檳榔福建的面冊的 Facebook 的 page 位去 facebook.com/檳榔福建，揣阮共阮夾笑。然後有新的 show 時，我會到這邊 post。感謝日本老姨，下禮拜再見，拜拜。拜拜。各位聽眾。再見，再見。